ކުރަހަން މަނާޒިލް ރަންކުލައިން ފުރިހަމަ ކުރަން އުފަލާއެކީ. ކުރަހަން މަނާޒިލް ރަންކުލައިން ފުރިހަމަ ކުރަން އުފަލާއެކީ. މި ނަގާ ޒިންމާއެކޭ. މިހާރު ދެން ކުއްޖަކު ހޯދަން ވިސްނަންވީ. މެރީކުރިތާ 5 އިޔާސް ދޯ މިވީ. ޝިފޫމެން ވެސް އަންނަ އަހަރަށް ކިޑެއް ހޯދަން ކިޔައިގެން އުޅެނީ. އެހެންވީމަ މި އަންނަ އަހަރު ތި އޮފީހުގަ އުޅެނީ ހުސް ބަނޑެއްނު. މިހާރު ކިހާ އުޅޭނެ؟ މި މަހުގެ 1000 ލީމަ ވާނެ 18,600. ދެން ލިބޭނެ ސުލީގެ 150 ވެސް މި ވިއްކަ. އޭތި ވެސް ލެވޭނެއްނު. މާ ރަނގަޅަށް ވެސް މެނޭޖް ކުރެވޭނެ. މިހާރު އަހަރެން މި ސޭވް ކުރާ ގޮތަށް ސޭވް ކުރެވެންޏާ. މަގޭ ގާތަށް ބައެއް ފަހަރު ހިނިވެސް އާދޭ. މެރީކުރިތާ ކައިރީގަ ޝައު ތިހާ އޯޕަންކޮށް ވާހަކަ ނުދައްކާތީ. އެކަމަކު މިހާރު ވަރަށް ސަޅި. ދެން ވަރަށް ފޫހިވޭ. ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން ހަށިގަނޑު ހަމަޖެހި، ވިހެއުމަށް އެންމެ ރަނގަޅު އުމުރަކީ 20 އަހަރާ 35 އަހަރާ ދެމެދު. މާދަން މެންދުރު ކުރި ފްރީތަ؟ ކިހިނެއް ވީ އަނެއްކާ؟ މާބޮޑު ކަންތައްގަނޑެއް ރާވަނީތަ؟ ޑޮކްޓަރަށް ދައްކާލަން ކަމަށް. ކިހިނެއް ވީ؟ ބަލިވީތަ؟ ބަލިނޫނަސް ޑޮކްޓަރަށް ދައްކަން ޖެހޭނެ. އޭރުންނެއް އެއްކަލަ ޕްރޮޖެކްޓް ފެށޭނީ ވެސް. އެހެންތަ ވަނީ؟ އާ، މި ފޮތުގަ އޮތްގޮތުން ވެއްޖެއްޔާމު މިހާ ހިސާބުން ވެސް މެޑިކަލް ޗެކަޕް ވަރަށް މުހިއްމު. ބަލިވެ އިނުމަށާ، ބަލިވެ އިނުމަށް ފަހުގަ އަދި ވިހެއުމަށް ދަތިކުރުވާފާނެ އެއްވެސް ބައްޔެއް ނުވަތަ ހާލަތު އާއިލީ ގޮތުން ނުވަތަ އެހެން ގޮތަކުން ހުރިތޯ ބަލާވެސް އެކަމަށް ކުރިބައިގަ ފިޔަވަޅު އަޅަން ޖެހޭނެ. ޝައުމެން ފެމިލީގަ އުޅޭތަ އެކަހަލަ ކޭހެއް؟ އެހެރީނު ޝިޔާންތަ 8 އިޔާސް ވަންދެން ބޭސްކުރި ފަހުން ޗަބީ ލިބުނީ ވެސް. އާ، ފްރީ ކޮށްލާނަން. ބަލިވެ އިނުމުގެ ކުރިން ޑޮކްޓަރަށް ދައްކާ މެޑިކަލް ޗެކަޕް ހެދުން މުހިއްމު. މަށަށް އާދެވިގެންނު މި ކޮންމެހެން މިއަދުވެސް މީޓް ކޮށްލާށޭ ބުނީމަ. މަ ހީކުރީ ޝަމީދުންނާ ޝައުވެސް ގޮވައިގެން ކަމަށް. މިތަންތަނަށް ޝައު ގެނައުން މިހާރު އެހާ ރަނގަޅެއް ނޫނޭ. ވަށައިގެން މިތިބަ ދުން އަރުވަނީ. އޭ ކޮން ރަށް؟ ހާދަ ވަގޭ ޝައު. މިއަދުވެސް ކުޑަފިހާރަ ކައިރިން ދިމާވި. އެކަމު އެކަހަލަ ވާހަކައެއް ނުބުނޭ. ހުރިހާ ފްރެންޑުން ސަޕްރައިޒެއް ދޭން ކަންނޭނގެ އުޅެނީ. ޕްރެގް ވީމަ ތިކަހަލަ ކަންތަކާ ވަރަށް ވިސްނަން ޖެހޭނެ. ސިނގިރޭޓާ، ޑްރަގްސްގަ ހުންނަ ކެމިކަލްތަކުގެ ސަބަބުން ބޭބީގެ ވެއިޓް ދަށްކޮށްލާ ކުއްޖާ އައިބުވުމަށް މަގުފަހިވާ ކަމަށް ވަނީ ދޯ؟ ދުންފަތުގެ ދުމުން މައިމީހާއަށާ ދަރިފުޅަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ. ޝައު. މާ ހާސްކަމެއް އޮތީތަ ދެމައިން މާ ހިނގާލާފަ ތިއުޅެނީ؟ އާ، ދެން މިހާރު ކޮންމެ ދުވަހެއް ވެސް ހާސްވާންނުން ދޯ؟ ޝަމީދު ރުޅިއަންނާނެ އޭނަ ގެންނަ އެއްޗިހިތައް ކޮންމެ ދުވަހަކު ހުސްނުކޮށްފިއްޔާ. އާ، މަށަށްވެސް މިހާރު މާގިނައިން ކެވެނީ. ކެވުން އެއީ މައްސަލައެއް ނޫނޭ. ތެލާ ހަކުރު ހުންނަ އެއްޗިހި މަދުކޮށްފަ ހަށިގަނޑަށް ފައިދާ ހުރި ކުޑަ އެތިކޮޅަކުން ގިނަ ފައިދާ ކުރާ ކަހަލަ އެއްޗިހި ބޭނުންކުރަންވީ. ޝައު، ދޭތެރެއަކުން ބަރުދަން ބަލާލީމަ އޯކޭ ވާނެ. ސިއްހީ މާހިރުން ލަފާދެނީ މާބަނޑު ދުވަސްވަރު 13 ކިލޯއަށްވުރެ ބަރުނުވުމަށް. ސުލީ، އެއްޗެއް ކާލައިގެންނެއްނު ދާންވާނީ. އާ، ދެން ތިވީގޮތުން އެއްޗެއް ކާލައިގެންތާ ދާންވާނީ ދޯ؟ ކެއުމުގަ ތަރުކާރީއާ މޭވާ ހިމަނާ ހުރިހާ މާއްދާތަކެއް ލިބޭގޮތަށް ކެއުން ބައްޓަން ކުރުން މުހިއްމު. ޝައު، ހިތްވަރު ކުރަންވާނެ. ހަމަ ވަރުބަލިވަނީ. މިރޭ ވަރަށް ބޮޑަށް އެބަ އުނދަގޫވޭ. ހިނގާ، ޖޫސް ތައްޓެއް ބޯލަން ދަމާ. ދެން މިހާރަކު ނޫން ދޯ؟ އެހެން ނުހަދާ. ކުޑަ އެތިކޮޅެއް ބޯލަން ވާނެ. މަންމަވެސް އަދި ނުނިދާ ކަންނޭނގެ. ދަރިފުޅު މިއަދު މާބޮޑަށް ވަރުބަލިވަނީތަ؟ އާ، މިއަދު މާގިނައިން ހޮޑުލެވުނީމަ ކަންނޭނގެ. މަންމައަށް ހީވަނީ ދަރިފުޅު މާބޮޑަށް ފިނޑީހެން. ކޮންމެ ދުވަހަކު ހެނދުނު ހޭލާ ގޮތަށް ހިތްވަރުކޮށްލާފަ ހިކިފާރޮށިކޮޅެއް ނޫނީ ބިސްކޯދުކޮޅެއް އެއްޗެއް ކާލާނަމަކާ ހޮޑެއް ނުލެވޭނެ. ދެން ޝައުއަށް ވާގޮތަކީ ހޮޑުލެވުނީމަ އެއްޗެއް ކާނެ ހިތްވަރެއްވެސް ނުހުރޭ. އާ، ޑޮކްޓަރުގެ ސިއްޔަ ބުނިދޯ ހޮޑުލެވެންޏާ މަދު އެތިކޮޅު އަވަސް އަވަހަށް ކާށޭ. ބަލިވެއިނުމުން ކުރިމަތިވާ ހޮޑުލުން ފަދަ އުނދަގޫތައް އާއްމުކޮށް 3 މަސް ވުމާއެކު ލުއިވޭ. ދަރިފުޅު މަންމަ ބުނީ ދަރިފުޅު މިއަދު ޑޮކްޓަރ ދައްކަން ދާ ވާހަކަ. އާ، މިއަދު ޑޮކްޓަރ ޑިއުޓީ ކެންސަލް ވިއްޔޯ. ދެން މާދަން ހަވީރު ދާން ޖެހޭނެ. ކޮބާތަ ޝަމްހީދު؟ ތިން ދުވަސް ވެއްޖެ އެފްބީން ވެސް ނުފެންނަތާ. އޭނަ އެބައުޅޭ ފާހަނާގަ. މަ ހީކުރީ މަރުވީ ކަމަށް ހަބަރެއްވެސް ނުވާތީ. މަޑުކުރޭ މި ގުޅުވަނީ. ހަލޯ. ކަލޭ ފާހާނާ ނަރަގެން ތި އުޅެނިއްޔޯ؟ މިއުޅެނީ މަގޭ އަންހެނުންނަށް ފަސޭހަކޮށްލަދޭން ފާހާނާ އުނގުޅާލަން ވަދެ. ކަލޯ ކަލޭތަ ތިބައިވެސް އޮންނަނީ؟ ނޫނޭ، ބައިއަޅާގެނެއް ނޫން. މިހާރު ގޭތެރޭގަ ޝައު ކުރަމުން އައި ބައެއް ކަންތައް މަ އެބަޖެހޭ ކޮށްލަދޭން. ފާހާނާ ދޮންނަން މި ގެންގުޅޭ ކެމިކަލްތަކުގެ ތެރެއަށް މާބަނޑު މީހަކު މިހާރު ވާނެ ވައްދާކަށް. ދެން މިހާރު އަހަރެމެން ދެމެންނަށް މުހިއްމުވާނީ ޝައުގެ ބަނޑުގައި ދަރިފުޅެއްނު. މާބަނޑު ދުވަސްވަރު އިތުރަށް އަޅާލުމާ އޯގާތެރިކަން ލިބުން މުހިއްމު، ޚާއްޞަކޮށް ފިރިމީހާގެ ފަރާތުން. އަޅުގަނޑަށް ވާގޮތަކީ މިހާރު މާ އަވަހަށް ރުޅިއާދެވެނީ. އަދި އެހާ އަވަހަށް ހިތުގަ ޖެހޭގޮތްވެސް ވޭ. ދޯ ޝައު؟ މާބަނޑު ދުވަސްވަރު ހަށިގަނޑުގެ ހޯމޯންތަކަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން މިކަހަލަ ކަންތައްތައް ދިމާވުން އެކަށީގެންވޭ. މި ދުވަސްވަރު މި ހާލަތް ފިރިމީހާ އެންމެ ބޮޑަށް ދެނެގަތުން މުހިއްމީ. ޝައުވެސް އަމިއްލަ ނަފްސަށް ގެއްލުން ލިބޭ ކަހަލަ ކަންތައްތައް ކުރުމުގެ ބަދަލުގަ ރުޅި ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރުން ވަރަށް މުހިއްމު. ރުޅިއައިމަ ޚިޔާލު އެހެން ދިމާލަކަށް އަނބުރާލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ވާހަކައެއް ކިޔާލުން ނޫނީ ރައްޓެއްސަކާ ވާހަކަ ދައްކާލުން އެއީވެސް ހަމަ ކުރެވިދާނެ ކަމެއް. ޝައުގެ ހާލު އަންޑަސްޓޭންޑް ވޭ. އެހީވެދޭން ވަރަށް މަސައްކަތް ކުރެވޭ. މާބަނޑު ދުވަސްވަރު ހަށިގަނޑުގެ ހޯމޯނަށް އަންނަ ބަދަލާ ގުޅިގެން ނަފްސާނީ ގޮތުން އަސަރު ކުރޭ. ދެކުދިން ސެންޓަރުން ވަޒީފާ ހޯދީތަ؟ ސާބަސް އެއްކަލަ މުޖޭ، މީނައަށް ނުފެންނޭ މަގެއް މައްޗަށް ފިޔަވަޅެއްވެސް ނޭޅޭނެ. ގެއަށް ދިޔަ މަންމަ ބުނި ދޯ ސެންޓަރުގައޭ ވީ. އެހެންވެ މި އައީ. ހެލްތް ވޯކަރ ކީކޭތަ ބުނީ؟ އޭނަ ދެއްކީ މާބަނޑު ދުވަސްވަރު ފެންނަ ބައެއް އަލާމަތްތަކުގެ މައްސަލަ ދެނެގަންނާނެ ގޮތުގެ ވާހަކައާ އަޅަންޖެހޭނެ ފިޔަވަޅުގެ ވާހަކަ ދޯ؟ ދެން އޭނަ ބުނީ އާދަޔާ ހިލާފަށް ބަނޑުގަ ރިއްސަންޏާ ލަސްނުކޮށް ޑޮކްޓަރަށް ނުވަތަ ސިއްހީ އެހީތެރިއަކަށް ދައްކާށޯ. އަދި އެއްވެސް ލޭގެ އަސަރެއް ފެނިއްޖެޔާ ލަސްނުކޮށް ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމަށް ދާން ޖެހޭނެޔޯ ދޯ؟ ދަރިފުޅު ތޮޅޭ މިންވަރު ދަށްވާނަމަ، ސިއްހީ ހިދުމަތް ދޭ ތަނަކަށް ގޮސް ދަރިފުޅުގެ ވިންދު ޗެކްކުރާށޭވެސް ބުންޏޭ ދޯ؟ މާބަނޑު ދުވަސްވަރުގަ ދިމާވެދާ ނުރައްކާތެރި ހާލަތްތައް ދެނެގަނެ، އެފަދަ ކަމެއް ފާހަގަ ކުރެވިއްޖެނަމަ، ލަސްނުކުރައްވާ ސިއްހީ އެހީ ހޯދަވާ. އިޒާނާއާ މިހާރު އެ ޑިޕާޓްމަންޓް ހަވާލުކޮށްފަ އޮންނާނެ. އެމީހުން އެބައި ރާވާ ހިންގާނެނު. އެހެންވީމަ ދެން މިހާރު ޝަމްހީދު ވަރަށް އަރާމުވާނެ ދޯ؟ އާ، ދެން މިހާރު ހެޑޭކް ކުޑަވާނެ. ޝަމްހީދު، ކޮބާ ކުރުނބާ ގަޑު ދެ ހުޅުވީތަ؟ ނޫނޭ، މިދެން ކޮންމެ ރެއަކުވެސް އޮންނާނެ ކޮންމެސް ދިމާއަކަށް ނުކުމެލުން. ދޯ ޝައު؟ އާ، ދުވާލުގެ މަސައްކަތުގެ ބޯހާސްކަން ފިލުވާލަން މިއަށްވުރެ ރަނގަޅު ކަމެއް ނޯންނާނެއްނު ދޯ ޝިފޫ؟ ޝިފޫ، އާދެ ކުރުނބާ ބޯލަން. މާބަނޑު ދުވަސްވަރު މާބޮޑަށް ފިކުރު ބޮޑުވާނަމަ، ކޮންމެ ދުވަހަކުވެސް ހިތްހަމަ ޖައްސާލަން ވަގުތުކޮޅެއް ހުސްކޮށްލުން މުހިއްމު. ކޮބާ؟ އަދިވެސް ނުޖެހޭތަ؟ 12 އެވަނީ. މީ 19. ވީއިރަކަށްވުރެ ގިނައިރެއް ނުވާނެ ދޯ ޝައު؟ އާ، ސުލީ، ކުރިންވެސް ހެދިއެއްނު ސްކޭނެއް. ދެން އަނެއްކާ ކީއްކުރަން މި ހަދަނީ؟ މާބަނޑު ދުވަސްވަރު އާންމުކޮށް ހަދާނީ ތިން ސްކޭނެއް. ފުރަތަމަ ސްކޭން އެ ހަދާލީ 12 ވަނަ ހަފްތާގަ. އެ ސްކޭން ހަދާނީ އާންމުކޮށް ބަނޑުގަ ދަރިފުޅު އަށިގެންފަ ހުރީ ކިހިނެއްތޯ ބަލާލާށާ އަދި ވިހާ ދުވަސް އަންދާޒާކޮށްލުމަށް. މިހާރު މިވީ 20 ހަފްތާއެއްނު ދޯ؟ ދެން މި ސްކޭން މި ހަދާލަނީ އަސްލުގަ ދަރިފުޅު ހެދިބޮޑުވުމުގަ އެއްވެސް ކަހަލަ އައިބެއް ހުރިތޯ ބަލާލަން. އެހެން ދޯ؟ އާ، އަދި ހަދާނެ ސްކޭން އިނގޭ. އެއީ 28 ވަނަ ހަފްތާޔާ 40 ވަނަ ހަފްތާޔާ މެދުގަ ހަދާ ސްކޭނެއް. މި ސްކޭން މި ހަދާލަނީ ދަރިފުޅު ހެދިބޮޑުވުމުގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ދިމާވެފަ ހުރިތޯ ބަލާލަން. މާބަނޑު ދުވަސްވަރު ޤަވާއިދުން ކްލިނިކަށް ދައްކަވާ، އެތަނުގެ ލަފާގެ މަތިން ޢަމަލު ކުރައްވާ. ކުރިން އިހްތިޔާރު ކުރެއްވީ އަލިފްދާލްގަ ހުންނަވާ އެމެރިކާގެ ޒޫނާ، މަންދޫބާ މި ހަކުރުވެސް ނާޅަ ދޯ މިހިރީ؟ ސާބަސް، މިހާރު ތި ބޯލީ އެމަންޖެގެ ކިރުތަށި. ގެންގުޅުއްވާ ސޫޒާން ރައިސްއާމެދު އިތުބާރުގެ މައްސަލައެއް ދަރިފުޅު މިހާރު ހަކުރު ނާޅަނީ. އަނެއްކާ ޑޮކްޓަރ އެންގީތަ؟ ނޫން. މީހަކު އަންގައިގެންނެއް ނޫން. އެކަމަކު މިދުވަސްކޮޅު ވީވަރަކުން ހަކުރު ހުންނަ އެއްޗިސް މަދުކޮށްލައިގެން މިއުޅެނީ. ހަކުރާ ލެޔާ މިކަންކަމަށް ބަލަން ވާނެއްނު ދޯ މަންމާ؟ އާ، މަންމަވެސް އެންމެ ކަންބޮޑުވާ ކަމަކީ ތީ. މާބަނޑު އަންހެނުން މިހާރު ހާދަ ފަސޭހައިން ލޭ މައްޗަށް ދޭ ދޯ؟ މަންމަ ރައްޓެހި ސާމިޔާގެ އައިސްތުވެސް ލޭ މައްޗަށް ދޭ، ހަކުރު އެބަހުރި. ޑޮކްޓަރ ދީފަ ހުންނަ ބޭސްވެސް ކާންދެނީ ސާމިޔާ ހިފައިގަނެ ގަދަކަމުން. މާބަނޑު ދުވަސްވަރު ހަކުރުބަލި ހުރުމާ ލޭމައްޗަށް ދިޔުން އެކަށީގެންވޭ. އާއިލާގަ ހަކުރުބަލި ނުވަތަ ލޭމައްޗަށް ދާގޮތް ހުރިނަމަ އިތުރު ސަމާލުކަމެއްދީ ސިއްހީ އެހީތެރިއެއްގެ ލަފާ ހޯދާ. ހެނދުނު މޫދަށް ޖެހިލީމަ ހާދަ އަރާމޭ. އާ، މަށަށްވެސް މޫދު މާ ރަނގަޅު. ހިނގަން މި ވަނީ ބޮޑު ކަންތައް ގަނޑަކަށް. ދޮންބެ އަންހެނުންގެ މަންމަ ހާދަ މަސައްކަތެއް ކުރޭ ދޮންބެ އަންހެނުން އަބަދު އޮށޯވެ އޮންނާތީވެ. ދޭތެރެއަކު އޭނަ ލައްވާ ކުނިވެސް ކަހުވާނެ. މަގޭ އެކްސްޕީރިއެންސެއް ބުނަންތަ؟ އަދި މޫދަށް އަންނަން ފެށިތާ މި ވީ ވީކެއް ނޫން ދޯ. އެކަމަކު ވަރަށް އަރާމު. މުޅި ހަށިގަނޑު ހުންނަނީ ހަމަ ރިލެކްސް ވެފަ. މާބަނޑުވެގެން ވާ އުނދަގޫތަކެއް މަށަކަށް ނުވޭ. މަށަށް ހީވަނީ މާބަނޑުވުން އެއީ ބައްޔެއްހެން. ބައެއް މީހުންނަށް ގަބޫލު ކުރެވެނީހެން. ބަލިވެ އިނުން ކިޔާއިރު ބަލި އެބަ އާދެއެއްނު. އެއީ ކަންނޭނގެ ވާ ގޮތަކީ. ދޮންބެ އަންހެނުންގެ މަންމަ ކިޔާނެ މިހާރު އުޅޭ ކުދިން ހަމަ ފިނޑިއްޔޯ. އޭރުގަ ވިހަން ވީމަޔޯ ތަންމައްޗަށް ވެސް އަރާނީ. މާބަނޑު ދުވަސްވަރު ވެސް ހަރަކާތްތެރިވެ ކަސްރަތު ކުރުމަކީ މުހިއްމު ކަމެއް. ދެން ފެންވެރުން ފެށުމުގެ ކުރިން ފަންކާ ނިއްވާލާ ނުވަތަ އޭސީ ނިއްވާލާ ބަހައްޓަން ވާނީ. އެއީ ދަރިފުޅު މާ ބޮޑަށް ފިނިވެގެން ހީކަރުވަފާނެތީވެ. ޝައު ދުރުވެ ފެނުގެ ޓެމްޕަރޭޗާ ޗެކްކޮށްލަން. އަތުގަ ކަޅުހަން ޖައްސާލާނީ ނުވަތަ އުޅަބޮށި ޖައްސާލިޔަސް މައްސަލައެއް ނެތް. މިވަރު ފެން ހުންނަން ވާނީ އިނގޭ ފެނުގެ ހޫނުމިން. ފުރަތަމަ ބޯ ތެއްމާލާނީ. ބޯ ތެއްމާލާފަ މި ކޮޅެއް އަޅާލާފަ. ވީގޮތުން ޑިއުޓީ ބަހަން މި ޖެހުނީ. އެއީ ދެން މިހާރު މަށަށް ވެސް ބޭބީ ފެންވަރުވާލަން އެނގޭނެ. ބޭބީ ފެންވަރުވާ ހަދާނީ އަހަރެން. ޝަމްހީދް ޖެހޭނީ ކުއްޖާ ނިންދަވަން. އާ، ދެން ތި ވީގޮތުން މި ޖެހުނީ. ދަރިފުޅު ބަލާ ގެންގުޅޭނެ ގޮތުގެ މައުލޫމާތު އެނގިފަ އޮތުމަކީ، ދަރިފުޅު ގެންގުޅެ ބޮޑުކުރަން ފަސޭހަވެގެންދާ ކަމެއް. އާ، މީގަ ހުންނާނެ ހުރިހާ ލިޔެކިޔުންތަކެއް. ދަރިފުޅާ، ކާރު ހާދަ ލަސްވެއްޖެ ދޯ؟ އާ، މިހާރު ދެތިން ފަހަރު ގުޅާފިން. ބުނީ މި ކައިރި ކުރަނީ. ކުޑަމޫނާ ބޮޑުމޫނާ ނައްޓައިފި ހޮސްޕިޓަލަށް. ކަލޭ ކައިރި މަ ބުނީ ކުޑަމޫނު ކައިރި ބުނެލައްޗޭ. އޭނަ މިހާރު އެރީ ކްރޮސް މެޗް ހަދާ ރެޑީކޮށްފަ ވިއްޔަ. ދެން އަނެއްކާ މާކަ ގޯހެއް ވެސް ވީކީ ނޫނިއްޔާ. ވިހަން ހޮސްޕިޓަލްތަ ދަނީ؟ ޝައު މަންމައަކީ ފޫޅުމައެއްނު. ގޭގަ ވެސް ވިހެދާނެ. އެކަމު އެންމެން ވެގެން މި ނިންމީ ހޮސްޕިޓަލްގަ ވިހަން. ވިހާ ވަގުތު ބޭބީއަށް އިތުރު ފަރުވާއެއް ބޭނުންވެއްޖެޔާ ގޭގަ ކީއް ކުރާނީ؟ ހޮސްޕިޓަލަކާ ގެއަކާ އެއްގޮތެއް ނުވާނެ. އަހަރުމެންނަށް ނުކުރެވޭ ކިތަންމެ ކަމެއް ވެސް އެތަނުން ކުރެވޭނެ. ވިހެއުމަށް ވާންޖެހޭ ތައްޔާރީތައް ދުރާލާ ހަމަޖެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު ބޭސް ރެޑީ. އައްމާ، އެބަ އަންނަން ބޭސް ނަގާލަން. ދަރިފުޅު މިހާރު ބޮޑުބެއާ ގުޅީތަ؟ އާ، ދެންމެ މި ގުޅީ. ޝަމްހީދް މަންމާ، ބޭބީ ހާދަ ވަރަކަށޭ ރޮނީ. ކޮންއިރަކުންތަ ދެން ދޫކޮށްލަނީ؟ ވިހާތާ 24 ގަޑިއިރު ތެރޭ އެއްވެސް މައްސަލައެއް ނެތް ނަމަ ގެއަށް ފޮނުވާލާނެ. ޝައު، ހަނދާން ކުރާތި، ގާތުން ނޫނީ ނުދޭތި އިނގޭ. އެއީ ކުޑަދަރިފުޅަށް ފުރަތަމަ 6 މަސް ދުވަސް ވަންދެން ހަމައެކަނި ބޭނުންވާނީ ގާތުން ދޭ ކިރު. އެއީ އޭގަ ހުރިހާ ކާނާ އެކުލެވިގެން ވާތީވެ. ދަރިފުޅަށް ކިރު ދޭކަށް ނޯންނާނެ ވަކި ވަގުތެއް، ހަމަ ދަރިފުޅު ބޭނުންވާ ވަރަކަށް ދެމުން ގެންދަންވީ. ކުޑަދަރިފުޅަށް 6 މަސް ވަންދެން ހަމައެކަނި ގާތުން ކިރު ދިނުމަކީ މަންމައަށާ ކުޑަދަރިފުޅަށް އޭގެ ސަބަބުން ގިނަގުނަ ފައިދާ ކުރާ ކަމެއް.